常习剧原名常习文戏，在80多年前产生于常州、无锡一带的农村里，1920年左右才进入城市。解放以后，在党和政府领导下，逐步改进提高，现已成为江苏南部最受群众欢迎的地方戏曲。它的原始形式是人物仅有一男一女的对子戏，双推磨是根据对子戏之一的磨豆腐整理出来的。给。还是呢，叫我心得好。 哎，你个人哪走路个？ 对不起，对不起。 对不起，少拨你上班了。 好，我来替你挑一担吧。 搿倒也不必。 哎，这弄我气昏了。 啥？你上班我死的，我又不叫你去挑，你倒还是气昏啊？ 各位嫂嫂，你不要动气，我不是怪你呀。不瞒你讲，我实在被张大爷气昏了。 张大爷？是不是全村才子张黑心？ 哼，不是你还是啥人？ 你阿是你屋里个长工？ 是个，你哪会晓得？ 好像是回转面辰光见过。哎，你受到俚啥个气？ 嫂嫂，我在张家上工作，东家先生要到手口，我整整帮他做一年，他不够工钱，不拨我。 难道你讲工的辰光不讲好吗？ 工钱讲好，三担喽。年底等到付拨我，今朝结账工钱数，东家对我笑呵呵。他说道，发三个五日开一单，穷坏了手里贴布白辛苦。打三个日本要赔啥酒，打破烧鸡要赔大路。谁这样一年工钱都拉光，叫我心里好不好？ 张家门上真恶毒，吃他苦的无计数，我种了他家三亩地，比做比到吃呀无，你帮了他家一年工，收账收到你钱呀无，害得你两手空空回家去。不知你家中还有人寄枝花，爷娘要养不活，心里越想越难过。 总算是开起门来，七件事。空手怎能把日脚过？眼前已经到年关，不有钱好像头家千里要路。可怜一人打嘴巴，打来你娘要肚皮饿。我还有小弟几十个，借拨你好纱棉帽，眼前头。 这，我哪好借你铜钿呢？ 不要紧，看你你当别家做，手打工的好为伴我。 好是好，可是…… 搿位叔叔，你蹲辣搿搭等一等，我回来挑一担水，马上拿铜钿带来你。 嫂嫂，我来替你挑挑磨吧。 不要，我自家挑。 我来挑，我来挑。 哎，河滩浪滑，叔叔啊，当心。 不要紧，我挑惯个。对吧？还得跟我好你道。这几家要等候。 这家就是我的家。你放下了书袋，走也走。叔叔，我去拿铜钿来你。 好，谢谢你。这位嫂嫂，先生好。他为我把挑水功夫耽误掉。莫非他家人谁说，不是我去替他挑。 拿出小钱50个。叔叔，叔叔，哎，喂。了，一定有几天我把书挑。搿位叔叔真厚道。我就来拿黄头帽。叔叔，多谢谢你，又去搭我挑一担。 挑家是关啥事呢？嫂嫂，你为啥一人推磨读书啊？ 叔叔，怎么你把真情家中只有我守孝我，公公婆婆早去世，丈夫死了3年多，三五祖的一人中，吃用不够，没得做。 嫂嫂，你真能过。 哎，能过啥啊？哦，叔叔，这个50个小钱。 嫂嫂，我不要了。 哎，为啥？ 嫂嫂，你一人做来一人磨。这些东西真辛苦。 叔叔，你可更比我还苦。你和你娘要苦两个。 娘。 叔叔，你是问我借个，你将就拿去好了。 嫂嫂，我要到开春你再还你。 我晓得。 嫂嫂，你一个人挑磨很吃力，我来帮你挑吧。 行，你的娘在屋里要等的呀。 哎，等歇出去不要紧，我挑起来好快点的。 哎，叔叔，不要挑。 做啥？ 两个人可以好牵。 好，你拗磨我来牵。 你要会牵呢？ 牵磨是会牵个，牵豆腐不能牵个。 不是一样牵牵个。 好，我来试试看。得圆又圆，上半好像龙腾珠，下半好像白浪珠。 太阳嘛，快呀快！猫儿做得像猪人，多谢你来帮助我，叔叔真是热心人。 做点小事还要谢我啥呢？ 应当要谢谢你的哟。 太阳啦呀，快又快！猫儿做得像猪人，水里学起学有理，哪里来的浑身筋？ 拨你吓得一身冷汗啊！ 不要紧，不要紧。 哦，叔叔，黄豆快要切完，你收一些吧。 哎，我还有一点点，趁些磨脱仔吧。 叔叔，你方才切得太快呀。 啊，要买点便当个。 好，来切。 来啊。猫儿切得快又稳，常常摸摸兴致高。猫儿做又做，黄豆熬又熬，早知的猫人将是你家，陈嫂嫂，切毛切得好不好？ 叫呀叫叔叔，切毛切得真真好。叔叔生活好，人儿有味道。我知哪家姑娘福气好，跟你做嫂嫂。 我饭也吃不饱，怎能讨家小？ 讨家小，总要讨，吃不饱，难道你不讨？ 嫂嫂，你不要弄我开玩笑。家常杀鸡对我方，将士里的鼓对总统里当。风箱噼啪叫，本嫂嫂，烧火烧得好不好？ 叫呀叫叔叔，烧火烧得真真好。叔叔虽是巧，还做着做得巧。我若有妹妹，叫你做嫂嫂，穷苦不阿老。 啥人像嫂嫂，心肠这样好？ 叫叔叔，我姓焦，讨家小，总能讨得到。 说得容易，谁是知道？先把豆花能有叫，嫂嫂你谁都好，世上难寻找。 这啥谁都好，我多么难寻找。 多么叫路难跑，又是自己了。 嫂嫂呀，为啥你自己为不了？方方我背光又光，我要学会了一样本事。 叔叔，你坐一歇。叔叔。 啥？ 你忙得半夜天，肚皮也饿了，吃碗豆浆吧。 豆浆？豆浆味道甜津津。吃到嘴里甜到心。我做了10多年长工，热腾腾开水要难吃到，嫂嫂你待我好恩情。 叔叔你忙了半夜里多辛苦。吃碗豆浆也该应，你我都是苦根生，受苦的人儿心里心。 嫂嫂，我要回去了。 好。 嫂嫂，搿么我走了。 好。叔叔。 嫂嫂啥？ 你忘记了？喏。 嫂嫂，我走了。 叔叔。 啥？ 喏，我来替你开门。 好。 叔叔，你等一歇。面落雪，天气很冷。 嫂嫂，我到明朝来还你吧。 哎，叔叔，我还有一句话。 啥？ 你也肯？ 肯啥？ 你帮我来，我帮你。一起种地磨豆腐，你也可把人才志气，我也可以有帮手。 好，你我都是苦根生，应该互相要帮手。怕只怕东邻西舍闲话多，你来你嫂嫂人难做。 还人多差一张纸。带你来去谁得多，看热闹说我话规矩，鼓掌打板说我这条路，这人么功名归客上风，这人么功名归该吃苦，气得我眼泪不出大门开，气得我夜里哭声鼻涕哭。到后来，我耳朵里听得那记起。我在这当风之歌，我好像乌龟头上弄到虫，风吹雨淋，打打水啊水怎么？哪怕是一条根来，我心不死。千人一头呀头。 对，狼做狼饭还好吃，狼言狼语最难受。你好像泪水洒上做鸟窠，三年来日脚快过。 人家个个三娃娃，我把你偏偏称赞我，难道你不怕人家闲话多？ 哼，我那高头上有三枚红。嫂嫂，你啥？ 嫂嫂，我谁的了？三更心事。想不到还有你来同情于我。二头， 哎。 明朝天亮，去接娘来好不好？ 我哪好连累你呢？ 二头，不会连累我的。 是这样好情意，从未见过。喜忧悲难分别，有话难说。 你的，你。 何年同十年来，谁情怎么？想不到还有你，记记于我。嫂嫂。 哎，不要你叫嫂嫂。 那么我喊你啥呢？ 叫我啥？你欢喜叫我啥，就叫我啥。 小凤，天已经亮了，我要回去了。 好，我来送你，送到你小桥。 好。昨夜晚在路上，孤孤单单。 今朝呢？ 今朝是出门来，单单双双。 哎，你倒一口。 哭啥？ 大路上一匹马，有名有姓。 小凤，你听。喜鹊在喳喳叫呀，喜气洋洋。 叫你个妹妹子，当心路上。 叫小我你放心。